응? 이거 어디 갔어? 꽃천성, 이거 귀걸이 한 짝이 없어졌어. 그거 어디 떨어졌나 봐봐. 지금... 오늘 다녀간 사순이 학생이 아주 똘똘합니다. 자발적으로 인턴 수련을 한다고 하는데 허락하시지요? 하고 싶다는데 하라고 해. 그럼 현중이한테 관리를 맡기도록 하겠습니다. 구찬성 지배인이 언제 그만둬도 문제없도록 대비하겠습니다. 구찬성은 갔어? 예, 오늘 밤은 반차를 내고 일찍 들어가셨습니다. 저게 드시고 싶습니까? 인턴을 시켜서 사올까요? 됐어. 오늘은 별로 안 먹고 싶네. 이거 객실장이 짝 찾아놨어? 아닌데요. 한 짝이 없어졌었는데. 귀걸이 찾아주면 나뭇잎 두 개 됩니까? 이걸 보여주려면 쭈꾸미가 먹고 싶어야겠네. 여보세요? 어, 마누라. 찬성이? 아직 안 왔는데. 전화를 안 받네. 집에 오면 이따 내가 똥오직 세차 끌고 데리러 간다고 딱 기다리고 있으라 그래. 아, 마누라. 찬성이 오늘 늦을지도 모르겠다. 어? 왜? 오늘 여자친구가 왔었어. 뭐가 와? 아니, 미국에서 사귀던 여자친구가 왔거든. 찬성이 만나러 집으로 왔었는데 밖에서 만났나 보다, 둘이. 오, 깜짝이야. 야, 너 벌써 온 거였어? 구찬성이 여자친구가 있어? 누군데? 예뻐? 그게 그... 됐어, 말하지 마. 아, 나한테 그 얘기를 왜 해? 누가 궁금하대? 난 관심 없어. 갈게. 나 아직 얘기 안 했는데? 그래, 그렇게 말하고 싶으면 얘기해봐. 드러나 보지 뭐. 그 여자 예뻐? 예쁘냐고. 예쁘지요. 예뻐. 예뻐. 맞아. 산체스. 산체스는 참 감이 없어. 우리 산체스는 아무것도 모르지. 바보 같은 산체스. 그렇게 예쁜가? 되게 예뻐. 예쁘고 사람이 똑똑하고 그리고 찬성이랑 되게 잘 어울려. 사진 있는데 볼래? 내가 찾아올게. 기다려봐. 그 사진이 정말로 예쁘면 산체스 너는 죽는다. 나는 출연료가 그렇게 비싼 줄 몰랐잖아. 구찬성, 너 연기 좀 해볼래? 전 그런 건 못합니다. 전혀 소질이 없습니다. 그래, 딱 봐도 연기는 못할 상이야. 그러니까 얘기해봐. 너 지난번에 내가 돈이 하나도 없어서 닭칼국수 사 먹을 돈도 없다 그런 거 그거 거짓말이지? 대출금이 밀렸다는 건 사실이고 닭칼국수는 아닙니다. 뭐 쭈꾸미 사 먹을 정도는 있습니다. 맞다, 쭈꾸미! 너 때문에 쭈꾸미 못 먹었잖아! 네네, 다 내 탓입니다. 내 탓입니다. 반성이 빠르니까 용서해줄게. 그럼 가줘서 해 받아.
뜰지는 모르겠지만 해 뜨는 것도 보고 쭈꾸미도 먹고. 오, 사장님 어디 가세요? 기분 좋아 보이시네요. 바다. 바다는 호텔에도 있잖아요. 그 바다랑 그 바다랑 같아? 뭐가 다른데요? 아, 여긴 쭈꾸미. 쭈꾸미가 없잖아. 나 쭈꾸미 먹으러 가는 거야. 유나 시켜서 사오라고 할까? 됐어. 내가 가서 사 먹을 거야. 아, 이럴 때 구지배님이 모셔다 드리면 딱인데. 전화 한번 해볼까요? 전화 안 해도 올 거야. 하긴 여자친구랑 같이 있는데 막 빨리 오라고 해도 좀 그래요. 유나가 봤대요. 엄청 예쁘다 그러던데. 구지배이님은 맨날 귀신들이랑 붙어있으니까 평소에는 사람들이랑 어울리고 좀 그래야 돼요. 이러다가 예전 노지배이님처럼 뭐 나이 들 때까지 아무도 없이 뭐 혼자 늙으면 딱 하잖아요. 사장님, 모험 바다 가서 맛있는 거 많이 드시고 오세요. 지현중, 지금 야외 풀에 손님들 있으면 30분 내로 비워. 나 거기서 쉬게. 먼 바다 가신다면서요? 그 바다가 그 바다지 뭐하러 가. 난 안 가는 거야. 제가 쭈꾸미라도 사올까요? 홍조실이지? 여기 해변인데 햇볕이 왜 이렇게 세? 난 12시 말고 한 저녁 6시 해질녘쯤으로 바꿔. 쨍쨍 하나 해가 지나 그 바다가 그 바다구만. 파도나 좀 팡팡 쳐보라고 해야겠다. 그래봐야 그 바다죠. 왜 여기 와 있습니까? 나랑 같이 바다 안 간다더니. 좀 웃겨서. 웃겨서? 변덕도 참. 쉬라니까 뭐하러 왔어. 제가 웃기는 짓을 했는데 진짜로 비웃을까봐 말 못하겠네요. 뭔데? 웃지 마요. 웃을 기분 아니야. 뭔데? 안 좋습니까? 장만월 씨 사랑합니다? 나한테 고백하는 거야? 아니, 이게 내가 쓴 게 아니고 김준현 사인이잖아요. 김준현. 김준현? 총머리네? 내가 막 뛰어가서 길바닥에서 창피한데도 부탁해서 받아준 거예요. 좋아할 것 같아서. 안 좋아요? 좋아. 쏙 마음에 들어. 좋아할 줄 알았어요. 사인해달라는 거 되게 쑥스럽더라고요. 멀리 안 가고 여기 있는 것도 좋네요. 쭈꾸미는 없지만. 괜찮아. 네가 있으니까. 바다가 참 예쁘네요. 그러게. 슬프게.
난 좀 슬퍼졌어. 아까 보던 바다보다 지금 보는 바다가 더 예뻐져서. 듣고 있나요? 나의